มาครับ มา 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 นี่ครับ คนลาบเขา น้องกิฟครับ เราต้องชิมดูก่อนว่ามันเปรี้ยวมาจากหม้อยัง ได้อยู่ คนแบบลั่นๆ ไปเลยนะเพื่อนๆ ใจไว้เลย ข้าวคั่วครับ ว่าจะขอมะนาว มะนาว ไม่ให้ น้ำเยอะมากเลยว่ะ หนึ่ง สอง ลาบเป็ดมันต้อง สาม เน้นมะนาวเนี่ยนะครับ มา ขอก่อน โอ้ อีกหน่อยนึง สีมันก็ได้ เดี๋ยวสิเฮ็ดดอกเว้ย กูเฮ็ดปรุงเอาดอกเว้ย สีมันบ่แดงเนาะ มันบ่ต้องทาแดงเขา กูเอาหน้าให้ ขาดไว้เลยบ่ผิด บอกว่าคนกินไผกินมันคนละจานวะ ต้องข้อเด้ ต้องข้อเด้ สูตรข่อย บ่ข้อบ่แซ่บ ข้าวคั่วครับผม แซ่บมากครับ โอ้ หอมแม่งว่ะ ข้าวคั่ว หึ ทัพพีอยู่ไส เบิ่งเอานี่ก็ไปล้าง เอาอยู่ในหม่องล้างนี่บ่ น้ำตาล น้ำตาลเพื่อน นี่ ครับ เราต้อง เกือบแล้ว ใส่เกลือด้วยนะ สูตรข่อย เกลือหยอดนิดๆ อะไร เอาจะใช้เขียง เอาเขียงไปเลย นี่อย่างของเจ้า เบิ่งเชฟดีกว่า นี่ ชูรส ชูรส 1 ช้อนชา ผมว่าปรุง โอ้ หนังสุดยอด แต่หนังทอดมันสิได้หน่อยเด้อครับ แม่น มันสิหดลงอีก ยัง น้ำปลาก่อน ไม่ห่างเพียงน้ำปลานะ ไม่ห่าง ใส่เกลือแล้ว แต่น้ำปลาใส่นิดเดียวเองนะครับ อย่าใส่เยอะ เพราะเราไม่ได้คนกินเค็ม คือว่าแล้วเราเด้นี่ แล้ว หอมเลย เอาหัวขวดเนาะ ซิมก่อน ผมจะใส่พริกอีก อันนั้นพอดีข้นแบบใส่เลือดตัวที่ข่อยเอาไว้ เป็นไงครับ ขายยังครับ จางแล้วครับ จางแล้ว บ่นัวปานใด กับบ่ส้ม บ่ส้มเลย ตัวเรื่องเผ็ดอะมาแล้ว นี่ กูมาแห้งบ่ผิด เผ็ดอะมาแล้ว เป็นหยังคือฟันกันอยู่แถวๆ นี้แม่พ่อครัวเนี่ย ขาดเหล้าครับ โอ้ ขาดเหล้า พ่อครัวขาดเหล้าครับ ได้ เดี๋ยว ขาดเหล้า โอ้ เหล้าขาวผสมกับน้ำผึ้งมะนาวครับ โอ้ ปองๆ แปงๆ พร้อมเนาะ ไม่ต้องชิมครับ หอมรวมครับ ใส่กระเบียด โอ้ แซ่บๆ ครับเพื่อนๆ มา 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 นี่ครับ เป็นไง แซ่บไป แซ่บ บ่เผ็ดกินพริกกลับเอาครับ โอเคครับ มาชิมต้มเป็ดครับ ต้มสดน้ำมันฮ้อนนะเพื่อนๆ เชี่ย ผ่าน ไป ผ่านทุกอย่าง เอาบ่ได้ซิมตอนตัวน่ะ ซิมตอนเนี้ย ซิมตอน โอ้ย ไปแล้วพุ่นน่ะ ร้อนแล้ว ร้อนแล้วครับ ร้อนแล้ว ไปแล้วครับ ผ่าน นี่นะ กูใส่บักซี่สุด ซี่กูโดนกินเองอยู่ ฝากหน่อย วาง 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 นั่ง หันมาไปนั่งกู อันนี้คือสุกครับ ห้ามมาปนกัน สุกครับ ไปต่อ ใส่หัวหน้าครับ มันชงมาให้สักบอกหน่อย เออ ตากล้องก็ ตากล้องก็กิน ขาดเหล้าเว้ย กินกันได้เหล้า ตากล้องขาดเหล้าดิ ขั้นแรกก็คือ ใส่เลือดลงไปก่อนเลยนะ ไม่ต้องถ่าเลยครับ เออ ใส่เลือดคั้นใช่ไหม แม่นครับ เลือดคั้นนี่ ใส่ลงไปเลย ค่อยๆ ปรุง บ่ต้องว่าปรุงแล้วเอาเลือดมาใส่ อันนั้นคือสูตร บ่รู้ว่าผู้ใดพาหมู่เฮ็ด นะครับ ใส่เลือดลงไป ใส่มะนาวลงไป เราก็ซิมก่อนค่อยปรุงพร้อมเด้ โอ้ หน่วยนี่เป็นกระดานบักนาว โอ้ มันดูใจอยู่เว้ย ว่ายกเหล่าอยู่ มันผากแท่นเลยวะ ครับ บ่ต้องแพงมะนาวครับ อ่ำเป็ดนี่ ขอให้มีเปรี้ยวนำ อย่างอื่นค่อยว่ากัน โอ้ โอ้ ทางมันก็ทอดเลย ถ่ายคลิปทันบ่เนาะกูบัดนี้ ถ่ายบ่ทันเลย เฉพาะกันเขามีกล้องหลายตัวแล้วเนาะ ขาดบ่ได้คือเกลือครับ เกลือนี่ต้องใส่เด้ ลาบเป็ด เกลือนี่คือ ไม่พอแล้ว ยังไม่ได้ชิมเลย เกลือ ชูรส ใส่มาเลยเพื่อน โอ้เพื่อน ชูรส โอ้ย ผิดสูตรกูแล้วเนาะ บ่ผิด อันนี้แหละกูว่าแซ่บสุดแล้วนี่ ใส่วันหนึ่ง สุดยอดนี่ นี่ บ่แม่นว่าปรุงแล้วเอาเลือดมาฆ่าแล้วก็เทใส่ มันบ่แม่นเลยครับ มันต้องเฮ็ดแบบนี้เลย การที่สิกินเป็ดให้มันแซ่บนี่ นี่ลาบเป็ดที่แท้จริงมันสิต้องเป็นแบบนี้ ใส่แล้วครับ ชิมแล้วก่อนค่อยว่ากัน น้องมาชิมเนาะ น้ำปลายังไม่ต้องใส่ก่อน เราต้องชิมก่อน อย่างนี้ใส่น้ำปลาได้ สามจ้วก กับมะนาวเพิ่มอีกนิดหน่อย โอ้ ใส่ผักเลย เราไม่ต้องชิมเยอะ นี่ก็ใส่ต้มเลยเนาะ แม่น ผักต้มนี่ ใส่ล้างๆ อย่างน้อย บ่ล้างแล้วต้มน้ำตกเนาะ เออ แม่นว่ะ นี่ แต่ว่าน้องแกปาดเป็ดได้เลือดหน่อยครับ มันเลยบ่ได้ลอยครับ บ่ลอยก็ได้คือกันเนาะเพื่อนเนาะ แม่นครับ ก็คือมันนี่เป็นอีกเมนูหนึ่งที่แบบว่า มันมีอีกสูตรหนึ่งเขาใส่ปลาแดก แต่ว่าผมบ่กิน ผมเฮ็ดแบบนี้ เป็ดดีๆ สิเอาปลาหมักมาใส่จั่งใดเนาะ พอ ต่อเทปนี้ มากล้องครับ โอ้ แค่ย่างไก่ก็แปลกแล้ว ใบขนุนทอดนะเพื่อนๆ ขึ้นมาแม่ อะไรในวันขึ้นมานั่งกินของมันไปกินคน บอสโทรไปบอกแม่นะ ครับ โอ้ กินได้ไหมครับ ตากล้องครับ กินได้เลยครับ โอ้ย เดี๋ยวครับ ถ่าอยู่เนาะ ถ่าคำสั่งอยู่เลย รอแอคชั่น ซดอ่ำด้วยลุง เอามาซดอ่ำก่อนดิ อ่ำยัง มาครับ แซ่บๆ นำกัน ต้องใส่พริกหน่วยนำ เป็นไง ครับ เอาเก็บช่วยกันครับลูก ลาบเป็ด คุยลาบเป็ดได้ไอ้บ้างครับ เอาเร็วๆ เร็ว นะ ใบบักมี่